హాయ్ ఫ్రెండ్స్, రీసెంట్గా మనకు ఆర్ఆర్బీ ఎన్టీపీసీ CBT1 ఎగ్జామినేషన్ సంబంధించిన రిజల్ట్ అనేది అనౌన్స్ చేయడం జరిగింది. అది నిన్ననే. సో దీంట్లో అన్ని ఆర్ఆర్బీ బోర్డులకు సంబంధించి ఒకటి బై ఒకటి మనకు రిలీజ్ చేస్తూ వచ్చాయన్నమాట. సో మనకు సికింద్రాబాద్ సంబంధించి లేటుగా రిలీజ్ అనేది చేయడం జరిగింది. సో ఇంకా ఎవరైనా చెక్ చేసుకోకున్నట్లంటే కింద డిస్క్రిప్షన్ బాక్స్లో లింక్ ఉంటుంది. అక్కడ అన్ని ఆర్ఆర్బీ బోర్డులకు సంబంధించిన డైరెక్ట్ రిజల్ట్ లింక్ అనేది అప్డేట్ చేయడం జరిగింది ఫ్రెండ్స్. అక్కడ నుంచి డైరెక్ట్గా మీరు చెకింగ్ అనేది చేసుకోవచ్చు అనమాట. ఇంకా చాలామంది అడిగే డౌట్ ఏమంటే, మాతో రోల్ నెంబర్ అనేది లేదు, మాతో హాల్ టికెట్ లేదు, మాతో ఆన్సర్ రెస్పాన్స్ షీట్ కూడా లేదు, మేము షార్ట్ లిస్ట్ అయ్యామా లేదా అనేది ఏ విధంగా తెలుసుకోవాలి అనేది అడుగుతున్నారు. సో దాని గురించి ఈ వీడియోలో డిస్కస్ చేద్దాం. అంతేకాకుండా ఈ కట్ ఆఫ్లు ఏమి ఇన్ని ఉన్నాయి, అసలు లెవెల్ పోస్ట్ అంటే ఏంటి, మేము జస్ట్ ఈ జాబ్స్కి అప్లై చేసాము, CBT1కి అటెండ్ అయ్యాము, సో నెక్స్ట్ ఫర్దర్గా ప్రాసెస్ అనేది ఏ విధంగా ఉంటుంది, ఈ విధంగా చాలా డౌట్స్ అనేది ఉన్నాయి ఫ్రెండ్స్. అంటే నార్మలైజేషన్ దీనికి ఉంటుందా, ఉంటే ఏ విధంగా వాళ్ళు చేశారు, సో నెక్స్ట్ స్టేజ్కి ఎంతమంది క్యాండిడేట్స్ని వీళ్ళు తీశారు, సో ఫర్దర్గా రిక్రూట్మెంట్ ప్రాసెస్కి ఎంతమంది క్యాండిడేట్స్ని వీళ్ళు తీస్తారు, సో తర్వాత ఏముంటాయని చాలామంది చాలా డౌట్స్ అనేది ఈ రిజల్ట్ వచ్చిన తర్వాత ఆర్ఆర్బీకి మెయిల్ రూపంలో, అలానే హెల్ప్ డెస్క్ రూపంలో, అలానే ట్వీట్స్ కూడా చేయడం అనేది జరిగింది ఫ్రెండ్స్. సో దాని గురించి క్లారిఫికేషన్ ఇస్తూ ఆర్ఆర్బీ అన్ని అఫీషియల్ వెబ్సైట్లో ఒక క్లారిఫికేషన్ నోటీస్ అనేది రిలీజ్ అనేది చేయడం జరిగిందనమాట. సో దాని గురించి కంప్లీట్ డీటెయిల్స్ లైవ్ గా ఈ వీడియోలో డిస్కస్ చేద్దాం ఫ్రెండ్స్. సో ఈ వీడియోని ఎండ్ వరకు చూడండి. ఇది ఆర్ఆర్బీ సికింద్రాబాద్ యొక్క అఫీషియల్ వెబ్ పేజ్ ఫ్రెండ్స్. సో నేను ఈ వీడియోలో డిస్కస్ చేసే ప్రతి ఒక్క లింక్ అలానే నోటీసెస్ కూడా మన అఫీషియల్ టెలిగ్రామ్ అలానే వాట్సాప్ గ్రూపుల్లో షేర్ అనేది చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇంకా ఎవరైనా జాయిన్ అవ్వకుండా ఉన్నట్లయితే కింద డిస్క్రిప్షన్ బాక్స్ లో లింక్స్ ఉంటాయి కాబట్టి వెంటనే జాయిన్ అయిపోయి అప్ టు డేట్ ఉండొచ్చు అనమాట. అలానే ఎడ్యుకేషన్ మెటీరియల్స్ కూడా అక్కడి నుంచి మీరు పొందొచ్చు. దీంట్లో మనకు ఇంకా ఈ క్లారిఫికేషన్ నోటీస్ సంబంధించి అప్డేట్ అనేది చేయలేదు. సో మనకు తెలిసిందే కదండి ఫ్రెండ్స్, రిజల్ట్ కూడా అలానే ఏవైనా అప్డేట్స్ కూడా మనకు ఆర్ఆర్బీ సికింద్రాబాద్లో కొద్దిగా లేట్గా అప్డేట్ అనేది అవ్వడం జరుగుతుంది. సో ఇది ఆర్ఆర్బీ అహ్మదాబాద్ యొక్క అఫీషియల్ వెబ్ పేజ్ ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు క్లారిఫికేషన్ ఆన్ ఎన్టీపీసీ CBT1 రిజల్ట్ అని మనకు ఈ రోజే దీనికి సంబంధించి రిలీజ్ అనేది చేయడం జరిగింది. కంప్లీట్ డీటెయిల్స్ కోసం సో దీని మీద క్లిక్ చేసిన వెంటనే మనకు ఈ విధంగా ఒక పేజ్ PDF ఫార్మాట్ లో డౌన్లోడ్ అనేది అవ్వడం జరిగింది. సో దీంట్లో ఏమి డీటెయిల్స్ ఇచ్చారనేది ఇప్పుడు చూసినట్లయితే, రైల్వే క్లారిఫికేషన్ ఆన్ ఎన్టీపీసీ CBT1 రిజల్ట్ అని క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. చాలా మంది డౌట్స్ అనేది అడగడం జరిగిందనమాట. మనకు 14వ తేదీ రిజల్ట్ అనేది అనౌన్స్ చేశారు కదా ఆర్ఆర్బీ అన్ని బోర్డ్స్ వాళ్ళు. సో దాంట్లో ప్రాసెస్ ఆఫ్ షార్ట్ లిస్టింగ్ ఆఫ్ క్యాండిడేట్స్ ఏ విధంగా మీరు చేశారు, దీనికి సంబంధించి మనకు ఆల్రెడీ ఎంప్లాయ్మెంట్ నోటీస్ లో వాళ్ళు క్లియర్ గా డీటెయిల్స్ అనేది మెన్షన్ చేయడం జరిగింది ఫ్రెండ్స్. అంటే మనకు 01/2019 అంటే ఎన్టీపీసీ నాన్ టెక్నికల్ పాపులర్ కేటగిరీస్, దీంట్లో గ్రాడ్యుయేట్స్ ఉన్నాయి, అండర్ గ్రాడ్యుయేట్స్ ఉన్నాయి అని ఇక్కడ ఫస్ట్ పేరాలో క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది. ప్రొసీజర్ ఆఫ్ షార్ట్ లిస్టింగ్ ఆఫ్ క్యాండిడేట్స్ సెకండ్ స్టేజ్ CBT ఎగ్జామినేషన్ కి ఆల్రెడీ చాలా క్లియర్ గా మనకు పేరా నంబర్ 13 అంటే వాళ్ళు 28/2/2019 డేట్ లో రిలీజ్ చేసిన నోటిఫికేషన్ నంబర్ CN 01/2019 లో పబ్లిష్ చేశాము అని ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది. ఇంతకు ఆ నోటిఫికేషన్ లో ఆ పేరాలో ఏముంది అనేది కూడా మనం క్లియర్ గా ఈ వీడియోలో డిస్కస్ చేద్దాం ఫ్రెండ్స్. మనకు ఆ నోటిఫికేషన్ లో 13 కేటగిరీస్ అంటే 13 రకాల పోస్ట్ అనేది వాళ్ళు అడ్వర్టైజ్ అనేది చేయడం జరిగిందనమాట. సో ఈ 13 కేటగిరీస్ కూడా ప్రతి ఒక్క గ్రాడ్యుయేట్ చేసిన అభ్యర్థి అప్లై అనేది చేసుకోవచ్చు. దాంట్లో 6 కేటగిరీస్కి మాత్రం అండర్ గ్రాడ్యుయేట్ అంటే కేవలం ఇంటర్ చేసిన వాళ్ళు అప్లై అనేది చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మీరు గ్రాడ్యుయేట్ చేసినట్లయితే ఇంటర్ కంప్లీట్ చేసి మీరు గ్రాడ్యుయేషన్ చేసింటారు కాబట్టి మీరు గ్రాడ్యుయేషన్ ఉన్న వాళ్ళు 13 పోస్టులకు ఎలిజిబుల్ అనేది అవుతారు. ఎవరైతే కేవలం ఇంటర్ మాత్రమే చేసింటారో వాళ్ళు కేవలం 6 రకాల అంటే 6 లెవెల్ పోస్టులకు మాత్రమే మీరు అప్లై అనేది చేసుకోవచ్చు అనేది ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఈ 13 కేటగిరీస్ ని కూడా వాళ్ళు 5 గ్రూప్స్ గా లేదా 5 లెవెల్స్ గా డివైడ్ అనేది చేయడం జరిగింది అనమాట. అంటే 7th CPC పే స్కేల్ ద్వారా సో దాన్ని బేస్ చేసుకొని వీళ్ళు 5 లెవెల్స్ లేదా గ్రూప్స్ లాగా డివైడ్ అనేది చేయడం జరిగింది. ఆ లెవెల్స్ చూసుకున్నట్లయితే లెవెల్ 2, 3, 4, 5, 6 అని ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేశారనమాట. సో స్టేజ్ వైజ్ ప్రొసీజర్ అంటే రిక్రూట్మెంట్ ప్రాసెస్ ఈచ్ కేటగిరీకి ఏ విధంగా ఉంటుంది అని చెప్పేసి మనకు పేరా నంబర్ 13.6 లో మనకు ఉన్న నోటిఫికేషన్ లో దీనికి సంబంధించి అఫీషియల్ నోటిఫికేషన్ లో క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగిందనమాట. సో దీనికి సంబంధించి ప్రతి ఒక్క క్యాండిడేట్ కూడా ఫ్రీగా మనకు 13 కేటగిరీస్ కూడా వాళ్ళ యొక్క ఎడ్యుకేషన్ క్వాలిఫికేషన్ ని ఎలిజిబిలిటీని బట్టి మీరు
మీరు ఆప్ట్ చేసుకోవచ్చు, అంటే సెలెక్ట్ చేసుకోవచ్చు అని మనకు ఈ పేరాలో క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. ఈ 13.6 లో ఏముంది అనేది కూడా మనం ఫర్దర్గా డిస్కస్ చేద్దాం ఫ్రెండ్స్. 13 కేటగిరీ ఆఫ్ పోస్టులు మనకు CBT 1 ఎగ్జామినేషన్ అనేది అందరికీ కామన్గా వీళ్ళు కండక్ట్ అనేది చేయడం జరుగుతుంది ఫ్రెండ్స్. సో నెక్స్ట్ సెకండ్ స్టేజ్ CBT అనేది ఈచ్ గ్రూపు అంటే ఈచ్ లెవెల్కి వాళ్ళు సపరేట్గా వీళ్ళు కండక్ట్ అనేది చేస్తారు. మనకు దాని యొక్క డిఫికల్టీ కూడా డిఫరెంట్గా ఉంటుందన్నమాట. అంటే లెవెల్ని బట్టి ఆ లెవెల్లో మనకు కొంతమంది ఇంటర్ సంబంధించిన వాళ్ళు ఉంటారు, కొంతమంది డిగ్రీకి సంబంధించిన వాళ్ళు ఉంటారు. కాబట్టి ఎవరైతే గ్రాడ్యుయేట్ సంబంధించిన పోస్ట్ ఉంటాయో వాటికి కొద్దిగా డిఫికల్టీ అనేది ఉంటుంది. సో ఎవరైతే ఇంటర్ సంబంధించిన పోస్ట్ ఉంటాయో సో వాళ్ళకి కొద్దిగా డిఫికల్టీ అనేది తక్కువగా ఉంటుంది అనేది ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. సో మనకు 13 రకాల కేటగిరీస్ ఉన్నాయి అనేది వాళ్ళు మెన్షన్ చేశారు కదా. దాంట్లో సేమ్ లెవెల్ ఆఫ్ పోస్టులు ఉన్నట్లయితే ఆ సేమ్ లెవెల్ ఉన్న పోస్టులన్నిటికీ కలిపి వాళ్ళు కామన్ సెకండ్ స్టేజ్ CBT ఎగ్జామినేషన్ కండక్ట్ చేస్తాము అని ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఇంకా మీకు అర్థం కానట్లయితే నేను ఫైనల్గా ఒక సమ్మరీ టేబుల్ రూపంలో చెప్పడం జరుగుతుంది ఫ్రెండ్స్. మీకు క్లారిటీ అనేది రావడం జరుగుతుంది. సో క్యాండిడేట్ ఒక్కదానికి లేదా అంతకంటే ఎక్కువ లెవెల్కి ఎలిజిబుల్ అయినట్లయితే వాళ్ళ ఎడ్యుకేషన్ క్వాలిఫికేషన్ ప్రకారం సో ఆ సెకండ్ స్టేజ్ CBT అనేది ఆ ఈచ్ లెవెల్కి ఖచ్చితంగా అటెండ్ అనేది చేయాల్సి ఉంటుంది అనేది ఇక్కడ మెన్షన్ అనేది చేశారనమాట. సో దీనికి సంబంధించి కూడా కంప్లీట్ డీటెయిల్స్ 13.6 పేరా నంబర్లో మనకు నోటిఫికేషన్లో ఇవ్వడం జరిగింది. సో ఈచ్ లెవెల్ కూడా మనకు డిఫరెంట్గా ఉంటుంది. దాని యొక్క డిఫికల్టీ అనేది కూడా మెన్షన్ అనేది చేయడం జరిగింది. ఎందుకంటే కొన్ని గ్రాడ్యుయేట్ పోస్ట్ ఉన్నాయి, కొన్ని అన్గ్రాడ్యుయేట్ అంటే ఇంటర్ సంబంధించిన పోస్ట్ ఉన్నాయి అనేది ఈ పేరాలో మెన్షన్ అనేది చేయడం జరిగింది. సో మనకు ప్రీవియస్గా జరిగిన నోటిఫికేషన్ సంబంధించి అంటే NTPC సెకండ్ స్టేజ్ CBT ఎగ్జామినేషన్కి మనకు కేవలం ఎన్ని వేకెన్సీస్ అయితే ఉన్నాయో దానికి 10 times వీళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుండేది ఫ్రెండ్స్. కానీ మనకు ఇచ్చిన నోటిఫికేషన్లో వాళ్ళు క్లియర్గా మెన్షన్ అనేది చేశారనమాట. ఎన్నైతే వేకెన్సీస్ ఉంటాయో దానికి 20 times వీళ్ళు క్యాండిడేట్స్ని షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది. సో ఈ 20 times కూడా మనకు బేస్డ్ ఆన్ మెరిట్ అలానే వాళ్ళ యొక్క క్యాష్ అనేది ఉంటుంది కదా ఫ్రెండ్స్. కమ్యూనిటీ వైజ్ వాళ్ళు 20 times అనేది తీస్తారనమాట. సో ఎవరికైతే టాలెంట్ ఉంటుందో ప్రతి ఒక్క క్యాండిడేట్ దీంట్లో పార్టిసిపేట్ చేయాలి అనే ఉద్దేశంతో వాళ్ళు ఈ ఆప్షన్ చూస్ చేసుకున్నారు అనేది ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. అంతేకాకుండా నెక్స్ట్ స్టేజ్ CBTస్కి రీజనబుల్ నెంబర్ ఆఫ్ క్యాండిడేట్స్ ఉండాలి అనే ఉద్దేశంతో ఈ ఆప్షన్ అలానే ఈ షార్ట్ లిస్ట్ చేశాము అనేది ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఏదైతే ఇప్పుడు షార్ట్ లిస్ట్ క్యాండిడేట్స్ ఉంటారో వాళ్ళు మీ కమ్యూనిటీ వైజ్ ఆ లెవెల్లో ఎన్ని పోస్టులు అయితే ఉన్నాయో దానికి 20 times తీసిన షార్ట్ లిస్ట్ అనమాట. సో అది ఇక్కడ క్లారిటీ వచ్చింది అని అనుకుంటున్నాను. ఎవరైతే సెకండ్ స్టేజ్ CBTకి ఎలిజిబుల్ అయింటారో వాళ్ళు ఖచ్చితంగా సపరేట్గా కరస్పాండింగ్ సెకండ్ స్టేజ్ CBT ఎగ్జామినేషన్కి అటెండ్ అనేది అవ్వాల్సి ఉంటుంది. వాళ్ళ యొక్క ఎలిజిబిలిటీని అలానే వాళ్ళ యొక్క ఆప్షన్ అంటే ఏదైతే ప్రిఫరెన్స్ ఇచ్చింటారో దాన్ని బట్టి మీరు ఈచ్ CBTకి అంటే సెకండ్ స్టేజ్ CBTకి ఖచ్చితంగా అటెండ్ అవ్వాలి అనేది ఇక్కడ క్లియర్గా మెన్షన్ చేయడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీకు ఒక డౌట్ అనేది రావచ్చు ఫ్రెండ్స్. సో నేను చాలా లెవెల్స్కి ఎలిజిబుల్ అయ్యాను. సో ప్రతి ఒక్క లెవెల్ ఆఫ్ ఎగ్జామినేషన్ రాసినట్లయితే ప్రతి దాంట్లో నేను క్వాలిఫై అయితే నాకు ఫైనల్గా అన్ని జాబ్స్ వస్తాయని. సో మీరు ఎగ్జామినేషన్ అనేది కంపల్సరీగా రాయాలన్నమాట. మీరు ఆప్షన్స్ లేదా ప్రిఫరెన్స్ ఇచ్చినట్లయితే మీకు ఎలిజిబిలిటీ ఉండి సో ఫైనల్గా కేవలం మీరు ఏదైతే టాప్ ప్రయారిటీ ఇచ్చింటారో ఆ జాబ్ మాత్రమే ఇవ్వడం అనేది జరుగుతుంది. కానీ మీరు అన్ని ఎగ్జామినేషన్స్కి అటెండ్ అనేది అవ్వాల్సి ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మీ యొక్క అర్హత అనేది ప్రతి ఒక్క లెవెల్కి ఉంటుంది. కాబట్టి ఒకవేళ మీరు టాప్ ప్రయారిటీ ఇచ్చిన పోస్ట్ మీకు రానట్లయితే నెక్స్ట్ లెవెల్ పోస్టులు మీరు మిస్ అంటే పోగొట్టుకోకుండా ఉండడానికి మాత్రమే ఈ ఆప్షన్ ఇచ్చాము అనేది ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో దీనికి సంబంధించి ఫర్దర్గా క్వశ్చన్స్ అరైజ్ కాకుండా వీళ్ళు ఆప్షన్ అనేది ప్రొవైడ్ చేశాము అనేది ఇక్కడ క్లారిటీ అనేది ఇచ్చిందనమాట RRB. సో ఇది ఫ్రెండ్స్ చాలా మంది అడిగే డౌట్స్కి క్లారిటీ ఇచ్చింది అనే RRB ఈ నోటీస్లో క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. ఇది 15/1/2022 అంటే రీసెంట్గా ఇప్పుడే రిలీజ్ అయిన అప్డేట్ అనమాట. ఇది చైర్పర్సన్ రైల్వే రిక్రూట్మెంట్ బోర్డు క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఇక్కడ మనకు 13th పేరా నుంచి మనకు ఏమేమి ఉన్నాయి 13.6 వరకు అని క్లియర్గా ఈ వీడియోలో డిస్కస్ చేద్దాం ఫ్రెండ్స్. ఇంకా చాలా మంది అడిగే డౌట్ ఏంటంటే
ఏంటంటే మా రోల్ నెంబర్ అనేది లేదు, అది ఏ విధంగా పొందాలి అంటే సో చాలా మందికి హాల్ టికెట్ అనేది ఉంటుంది ఫ్రెండ్స్. ఆ హాల్ టికెట్ లో మీ రోల్ నెంబరు రిజిస్ట్రేషన్ నెంబర్ అనేది ఉంటుందన్నమాట. సో షార్ట్ లిస్టెడ్ లిస్ట్ లో కేవలం రోల్ నెంబర్ మాత్రమే ఉంటుంది. సో మీరు సిరీస్ ని బట్టి మీరు ఏ బోర్డుకి అప్లై చేశారు అనేది క్లియర్ గా తెలుసుకోవచ్చు అనమాట. అది కూడా హాల్ టికెట్ లో వాళ్ళు క్లియర్ గా మెన్షన్ అనేది చేసింటారు. సో చాలా మంది మాకు హాల్ టికెట్ కూడా లేదు, ఇప్పుడు ఎలా అంటే మీరు ఆన్సర్ రెస్పాన్స్ షీట్ అనేది డౌన్లోడ్ చేసుకున్నట్లయితే దాంట్లో కూడా మీ రోల్ నెంబర్ అనేది మెన్షన్ చేసింటారు ఫ్రెండ్స్. ఇంకా చాలా మంది అడిగే డౌట్ ఏమంటే మేము ఎప్పుడో హాల్ టికెట్ పోగొట్టుకున్నాము, అలానే ఆన్సర్ రెస్పాన్స్ షీట్ అసలు వచ్చిందనేది కూడా మాకు తెలియదు, అది మాతో లేదు అనుకున్నట్లయితే మీకు సంబంధించి మరి ఇండివిజువల్ గా స్కోర్ కార్డు చూసుకోవడానికి లింక్ అనేది అన్ని ఆర్ఆర్బి అఫీషియల్ వెబ్సైట్ లో వాళ్ళు ఆల్రెడీ యాక్టివేట్ అనేది చేశారు ఫ్రెండ్స్. ఈ రోజే ఇక్కడ మీరు చూడొచ్చు లింక్ టు వ్యూ స్కోర్ కార్డ్ ఆఫ్ ఫస్ట్ స్టేజ్ సిబిటి అని కనిపిస్తుంది కదా. సో దీని మీద క్లిక్ చేసిన వెంటనే మనకు ఈ విధంగా వెబ్ పేజ్ ఓపెన్ అవుతుంది. సో దీని మీద క్లిక్ చేస్తే మనకు ది స్కోర్ కార్డ్ విల్ బి అవైలబుల్ షార్ట్లీ అనేది ఇక్కడ మెసేజ్ చూపిస్తుంది. సో దీంట్లో మనకు రిజిస్ట్రేషన్ నెంబరు అలానే డేట్ ఆఫ్ బర్త్ ఎంటర్ చేసి క్యాప్చా ఎంటర్ చేసిన వెంటనే మీకు సంబంధించిన రోల్ నెంబరు అలానే మీ యొక్క మార్క్స్ ఎన్ని వచ్చాయి, రా మార్క్స్ ఎన్ని, నార్మలైజ్డ్ మార్క్స్ ఎన్ని, మీరు క్వాలిఫై అయ్యారా సెకండ్ స్టేజ్ సిబిటికి లేదా అని స్టేటస్ కూడా క్లియర్గా తెలుసుకోవచ్చు అనమాట. ఈ లింక్ యాక్టివేట్ అయిన వెంటనే దానికి సంబంధించిన వీడియో కూడా నేను చేయడం అనేది జరుగుతుంది ఫ్రెండ్స్. సో ఇటువంటివి మిస్ అవ్వకుండా ఉండాలంటే ఖచ్చితంగా మన ఛానల్ని సబ్స్క్రైబ్ అనేది చేసుకోండి. వాళ్ళు క్లారిఫికేషన్ ఆన్ ఎన్టీపీసీ CBT1 రిజల్ట్ అనే నోటీస్లో ఇచ్చిన డీటెయిల్స్ చూసుకున్నట్లయితే మనకు 13th పేరా అనేది వాళ్ళు క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. ఇక్కడ కంప్లీట్ రిక్రూట్మెంట్ ప్రాసెస్ సంబంధించిన డీటెయిల్స్ అనేది మెన్షన్ చేశారనమాట. అన్ని పోస్టులకు అంటే 13 కేటగిరీ పోస్టులకు కూడా కేవలం మీరు ఒక అప్లికేషన్ అనేది అప్లై చేసే సరిపోతుందన్నమాట. అన్ని నోటిఫైడ్ పోస్టులకు సంబంధించి రిక్రూట్మెంట్ ప్రాసెస్ చూసుకున్నట్లయితే దీంట్లో ఫస్ట్ స్టేజ్ సిబిటి ఎగ్జామినేషన్ అనేది ఉంటుంది, తర్వాత సెకండ్ స్టేజ్ సిబిటి ఎగ్జామినేషన్ అనేది ఉంటుంది. సో కొంతమందికి టైపింగ్ స్కిల్ టెస్ట్ అనేది ఉంటుంది, కొంతమందికి కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ అనేది ఉంటుంది, తర్వాత డాక్యుమెంట్ వెరిఫికేషన్ అలానే మెడికల్ ఎగ్జామినేషన్ అనేది అందరికీ ఉంటుంది. సో ఇవన్నీ కూడా యాజ్ పర్ మెరిట్ వాళ్ళు సెలెక్ట్ చేస్తారు అనేది ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఫస్ట్ స్టేజ్ సిబిటి ఆల్రెడీ అందరూ కంప్లీట్ చేశారు ఫ్రెండ్స్. సో దీని గురించి మనం డిస్కస్ చేయాల్సిన అవసరం లేదు. దీనికి నార్మలైజ్డ్ స్కోర్ అనేది ఉంటుందన్నమాట. మీకు ఏవైతే రా మార్క్స్ వచ్చింటాయో అంటే ఒక్కో స్టేజ్లో ఒక్కో షిఫ్ట్లో ఒక్కొక్క డేలో మనకు డిఫరెంట్ లెవెల్ ఆఫ్ డిఫికల్టీ అనేది ఉంటుంది ఫ్రెండ్స్ క్వశ్చన్స్లో. సో దాన్ని ఈక్వల్ చేయడానికి వాళ్ళు నార్మలైజేషన్ అనేది చేయడం జరుగుతుంది. సో ఇది ఆల్రెడీ అందరికీ తెలిసిన విషయం అనమాట. ఏవైతే ఫస్ట్ స్టేజ్ సిబిటిలో నార్మలైజేషన్ ఆఫ్ స్కోర్ ఉంటుందో దాని యొక్క మార్క్స్ని సెకండ్ స్టేజ్ సిబిటి ఎగ్జామినేషన్కి క్వాలిఫై అయ్యేలా వాళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది ఫ్రెండ్స్. అంటే ఎవరికైతే మెరిట్ అనేది ఎక్కువగా వచ్చింటుందో సో వాళ్ళని సెకండ్ స్టేజ్ సిబిటికి వీళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది. దీంట్లో మనకు రిజర్వేషన్ బెనిఫిట్స్ కూడా ఉంటాయన్నమాట. అంటే ఓబీసీ, ఎస్సీ, ఎస్టీ, ఈడబ్ల్యూఎస్, పీడబ్ల్యూడి అలానే ఎక్స్ సర్వీస్ మ్యాన్ కి సంబంధించి సో ఇదే రిజర్వేషన్ బెనిఫిట్స్ నే నెక్స్ట్ రిక్రూట్మెంట్ ప్రాసెస్ ఏదైతే ఉంటుందో దాని అన్నిటికి కూడా వీళ్ళు యూజ్ చేస్తాము అనేది ఇక్కడ క్లియర్ గా మెన్షన్ చేయడం జరిగింది. సో ఇక్కడ చూడొచ్చు ఆల్ సబ్సిక్వెంట్ స్టేజెస్ ఆఫ్ రిక్రూట్మెంట్ ప్రాసెస్ కంటిన్యూ టు బి కన్సిడర్డ్ అని ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేశారనమాట. సో నెక్స్ట్ సెకండ్ స్టేజ్ సిబిటి చూసుకున్నట్లయితే సో సపరేట్ సెకండ్ స్టేజ్ సిబిటి అనేది ఈచ్ లెవెల్ కి ఉంటుంది అనేది ఇక్కడ క్లియర్ గా మెన్షన్ చేశారు ఫ్రెండ్స్. అంటే లెవెల్స్ అంటే లెవెల్ 2, 3, 4, 5, 6 ఇక్కడ గ్రేడ్ ఆఫ్ డిఫికల్టీ లెవెల్ అని కూడా ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది. అంటే ఒక్కో గ్రేడ్ కి ఒక్కో లెవెల్ ఆఫ్ క్వశ్చన్ పేపర్ ఉంటుంది అనేది ఇక్కడ మనకి క్లియర్ గా అర్థమైంది ఫ్రెండ్స్. సో ఒకవేళ సేమ్ లెవెల్లో డిఫరెంట్ టైప్స్ ఆఫ్ పోస్ట్ ఉన్నట్లయితే దానికన్నిటికి కూడా ఒకే కామన్ ఎగ్జామినేషన్ అంటే సెకండ్ స్టేజ్ సిబిటి ఒకే ఎగ్జామినేషన్ కండక్ట్ చేస్తారు అనేది ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేశారనమాట. 5 డిఫరెంట్ గ్రూప్స్ ఉన్నాయి కాబట్టి అంటే 2, 3, 4, 5, 6 అని మనకు ఫిబ్రవరి 14th నుంచి 5 డేస్ అంటే 14th, 15th, 16th, 17th, 18th సో మనకు 5 డేస్ 5 డిఫరెంట్ ఎగ్జామినేషన్స్ ని వాళ్ళు కండక్ట్ అనేది చేస్తారు కాబట్టి మనకు 5 days లోనే వాళ్ళు ఎగ్జామినేషన్ స్కెడ్యూల్ అనేది చేయడం జరిగిందనమాట. సో ఎవరైతే మోర్ దాన్ 1 లెవెల్ కి ఎలిజిబుల్ అనేది అయింటారో వాళ్ళ ఎడ్యుకేషన్ క్వాలిఫికేషన్ బట్టి వాళ్ళు కామన్ గా సిబిటి ఎగ్జామినేషన్ అనేది రాయాల్సి ఉంటుంది. తర్వాత సెకండ్ స్టేజ్ సిబిటి ఎగ్జామినేషన్ అనేది ఈచ్ లెవెల్ కూడా వాళ్ళు అటెండ్ చేయాల్సి ఉంటుంది మీరు క్వాలిఫై అయినట్లయితే అని ఇక్కడ క్లియర్ గా మెన్షన్ అనేది చేయడం జరిగింది. సో షార్ట్ లిస్టింగ్ ఆఫ్ సెకండ్ స్టేజ్ సిబిటి అనేది బేస్డ్ ఆన్ నార్మలైజేషన్ స్కోరు ఏదైతే సిబిటి 1లో వచ్చింటుందో దాన్ని బట్టి మీరు చూస్ చేసుకున్న పోస్ట్ అని బట్టి మీ యొక్క ఎడ్యుకేషన్ క్వాలిఫికేషన్ ని బట్టి అంటే ఇంటరా, గ్రాడ్యుయేషన్,
చేసినా అనే దాన్ని బట్టి ఎన్నైతే వేకెన్సీస్ ఉంటాయో దానికి 20 టైమ్స్ మీ యొక్క కమ్యూనిటీని బట్టి, మీ యొక్క మెరిట్ మార్క్స్ CBT 1ని బట్టి, అలానే మీ యొక్క పోస్ట్ ప్రిఫరెన్స్ని బట్టి వీళ్ళు షార్ట్ లిస్ట్ చేస్తాము అని ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. నెక్స్ట్ ఎగ్జామినేషన్ డ్యూరేషన్, నెంబర్ ఆఫ్ క్వశ్చన్స్ ఏ విధంగా ఉంటాయి. నెక్స్ట్ సెకండ్ స్టేజ్ CBTకి అంటే మనకు 90 minutesలో 120 క్వశ్చన్స్ మీరు కంప్లీట్ అనేది చేయాల్సి ఉంటుంది. దాంట్లో జనరల్ అవేర్నెస్ సంబంధించి 50, మ్యాథమెటిక్స్ సంబంధించి 35, జనరల్ ఇంటెలిజెన్స్ అండ్ రీజనింగ్ సంబంధించి 35. సో టోటల్ మనకు కేవలం 120 మార్క్స్కి 90 minutesలో మీరు కంప్లీట్ అనేది చేయాల్సి ఉంటుంది. ఎవరైతే PWD క్యాండిడేట్స్ ఉంటారో వాళ్ళకు 120 minutes విత్ స్క్రైబ్ అనేది ఇవ్వడం జరుగుతుంది. దీంట్లో మనకు నెగిటివ్ మార్కింగ్ కూడా ఉంటుంది, అది 1/3 అనమాట. ఈ క్వశ్చన్స్ అన్ని థియరీలో ఉండవు ఫ్రెండ్స్, అబ్జెక్టివ్ టైప్ అంటే మల్టిపుల్ చాయిస్ క్వశ్చన్లో మాత్రమే ఉంటాయి అనమాట. సో కొన్ని పోస్టులకు అంటే మనకు కేవలం 2 పోస్టులు అనమాట, అంటే 2 కేటగిరీ ఆఫ్ పోస్టులు. T అంటే ట్రాఫిక్ అసిస్టెంట్, SM అంటే స్టేషన్ మాస్టర్. ఈ 2 పోస్టులకు సంబంధించి మనకు CBAT అంటే కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ అనేది కండక్ట్ అనేది చేయడం జరుగుతుంది ఫ్రెండ్స్. ఎవరైతే ఈ 2 పోస్టులను వాళ్ళు సెలెక్ట్ అనేది చేసుకుంటారో అంటే ప్రిఫరెన్స్ ఆర్డర్లో ఇచ్చింటారో ఆన్లైన్ అప్లికేషన్ ప్రాసెస్లో, వాళ్ళు ఎలిజిబుల్ అయినట్లయితే CBT 1 నుంచి CBT 2కి వాళ్ళకు కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ అనేది కండక్ట్ అనేది చేయడం జరుగుతుంది. సో ఇది కేవలం క్వాలిఫైయింగ్ నేచర్లో మాత్రమే ఉంటుంది. మినిమము 42 మార్క్స్ అనేది ఈచ్ టెస్ట్ బ్యాటరీ అంటే దాంట్లో కొన్ని పార్ట్స్ ఉంటాయి ఫ్రెండ్స్, 5 or 6. సో దాంట్లో మీరు ప్రతి ఒక్క దాంట్లో మీరు క్వాలిఫై మార్క్స్ అనేది తెచ్చుకోవాల్సి ఉంటుంది అనమాట. సో దీనికి ఎటువంటి కమ్యూనిటీ లేదా కేటగిరీ అనేది ఉండదు, అంటే రిజర్వేషన్ అనేది ఉండదు, ఎటువంటి రిలాక్సేషన్ అనేది ఉండదు ఫ్రెండ్స్. సో ప్రతి ఒక్కరు కూడా దీంట్లో మినిమం మార్క్స్ అనేది తెచ్చుకోవాల్సి ఉంటుంది. సో దీనికి షార్ట్ లిస్ట్ ఏ విధంగా చేస్తారంటే CBT 2లో ఎవరైతే క్వాలిఫై అయ్యింది, సో టాప్ మార్క్స్ ఎవరైతే ఉంటారో అంటే మనకు వేకెన్సీస్ ఎన్నైతే ఉన్నాయో దానికి 8 టైమ్స్ వీళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది. ఆ 8 లిస్ట్ నంబర్లో ఎవరైతే టాప్లో ఉంటారో వాళ్ళ కమ్యూనిటీ బేస్ చేసుకొని వాళ్ళని షార్ట్ లిస్ట్ అనేది చేస్తారనమాట. ఈ CBAT ఎగ్జామినేషన్కి అటెండ్ అయ్యేటప్పుడు మీరు విజన్ సర్టిఫికేట్ అనేది కంపల్సరిగా సబ్మిట్ చేయాల్సి ఉంటుంది. సో మెడికల్ సంబంధించి కూడా ఈ నోటిఫికేషన్లో వాళ్ళు స్టార్టింగ్లో మెన్షన్ చేశారు. సో అది కూడా ఒకసారి క్లియర్గా చెక్ చేసుకోండి. ఈ CBAT ఎగ్జామ్ అనేది మనకు తెలుగులో ఉండదు ఫ్రెండ్స్, కేవలం హిందీ అలానే ఇంగ్లీష్లో మాత్రమే ఉంటుంది. దీనికి ఎటువంటి నెగిటివ్ మార్కింగ్ కూడా ఉండదన్నమాట. సో మన స్టేషన్ మాస్టరు అలానే TA యొక్క మెరిట్ లిస్ట్ ఏవైతే CBT 2 ఎగ్జామినేషన్లో వచ్చిన మార్క్స్ ఉంటాయో వాటిని 70% కన్సిడర్ చేసుకొని ఏదైతే 30% ఆఫ్ మార్క్స్ అనేది ఈ CBAT ఎగ్జామినేషన్ నుంచి తీసుకొని ఫైనల్ మెరిట్ లిస్ట్ అనేది వాళ్ళు ప్రిపేర్ అనేది చేయడం జరుగుతుంది. సో కొన్ని పోస్టులకు మనకు టైపింగ్ స్కిల్ టెస్ట్ అనేది కండక్ట్ చేస్తారనమాట. అవి ఏ పోస్ట్ అనేది ఇక్కడ మనకు నేను హైలైట్ చేశాను కదా ఇక్కడ వరకు అనమాట. ఇది కూడా కేవలం క్వాలిఫైయింగ్ నేచర్లో మాత్రమే ఉంటుంది. సో ఈ టైపింగ్ స్కిల్ టెస్ట్కి మనకు ఎన్ని వేకెన్సీస్ అయితే ఉంటాయో ఆ పోస్టులకు సంబంధించి దానికి 8 టైమ్స్ వీళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది ఫ్రెండ్స్, ఈచ్ కమ్యూనిటీ నుంచి అనమాట. సో ఈ ఎగ్జామినేషన్లో క్యాండిడేట్ 30 words per minute ఇంగ్లీష్లో అలానే 35 words per minute హిందీలో పర్సనల్ కంప్యూటర్లో వితౌట్ ఎడిటింగ్ టూల్స్ అలానే స్పెల్ చెక్ ఫెసిలిటీ లేకుండా మీరు టైపింగ్ అనేది చేయాల్సి ఉంటుంది. సో ఎవరికైతే పర్మనెంట్ డిజబిలిటీ మోర్ దాన్ 40% ఉంటుందో PWD క్యాండిడేట్స్కి వాళ్ళకు ఈ టైపింగ్ స్కిల్ టెస్ట్ ఎక్సెంప్షన్ ఉంటుంది అని ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. సో ఇప్పుడు PWD క్యాండిడేట్స్ని వాళ్ళు ఏ విధంగా ఫైనల్ షార్ట్ లిస్ట్ చేస్తారు అంటే మనకు CBT 2 ఎగ్జామినేషన్లో వాళ్ళ యొక్క పర్ఫార్మెన్స్ ఏవైతే మెరిట్ మార్క్స్ వచ్చింటాయో దాన్ని బేస్ చేసుకొని వాళ్ళు షార్ట్ లిస్ట్ అనేది చేయడం జరుగుతుంది. సో ఫర్దర్గా మనకు డాక్యుమెంట్ వెరిఫికేషన్ అనేది ఉంటుంది ఫ్రెండ్స్. ఈ డాక్యుమెంట్ వెరిఫికేషన్కి షార్ట్ లిస్ట్ ఏ విధంగా చేస్తారంటే మనకు సెకండ్ స్టేజ్ CBT యొక్క మార్క్స్ని అలానే ఏదైతే యాప్టిట్యూడ్ టెస్ట్ ఉంటుందో కంప్యూటర్ బేస్డ్ దాన్ని అలానే టైపింగ్ స్కిల్ టెస్ట్ని సో వాళ్ళ యొక్క పోస్ట్ని బట్టి క్వాలిఫికేషన్ని బట్టి వాళ్ళు అన్ని మార్క్స్ని కూడా కన్సిడర్ చేసుకొని ఫైనల్గా ఎన్ని వేకెన్సీస్ అయితే ఉంటాయో దానికి ఎగ్జాక్ట్ ఈక్వల్గా నంబర్ ఆఫ్ క్యాండిడేట్స్ని వీళ్ళు డాక్యుమెంట్ వెరిఫికేషన్కి పిలవడం అనేది జరుగుతుంది ఫ్రెండ్స్, వాళ్ళ యొక్క మెరిట్ని బట్టి అలానే వాళ్ళ ఇచ్చిన ప్రిఫరెన్స్ ఆప్షన్స్ని బట్టి. నెక్స్ట్ ఫైనల్గా వీళ్ళు సమరీ అనేది క్లియర్గా అర్థమయ్యే విధంగా ఇవ్వడం జరిగింది ఫ్రెండ్స్. మనకు నోటిఫికేషన్ మొత్తంలో 13 కేటగిరీస్ పోస్ట్ అనేది మెన్షన్ చేశారు కదా. సో ఈ 13 కేటగిరీస్ అనేది మనకు ఏమేమి అనేది నేమ్ ఆఫ్ ది పోస్ట్ కూడా ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. 7th CPC బట్టి వాళ్ళు లెవెల్స్గా వాళ్ళు డివైడ్ అనేది చేశారనమాట. ఈ లెవెల్స్లో కొన్ని పోస్టులు లెవెల్ 2 లాగా, కొన్ని లెవెల్ 3 లాగా, కొన్ని లెవెల్ 4 లాగా, కొన్ని లెవెల్ 5 లాగా, కొన్ని లెవెల్ 6 లాగా. సో 2, 3, 4, 5, 6 సో ఈ విధంగా 5 గ్రూప్స్ లాగా వీళ్ళు డివైడ్ అనేది చేయడం జరిగింది. సో ఆ గ్రూప్స్ ఏ పోస్ట్ అనేది ఇక్కడ నుంచి మీరు క్లియర్గా అర్థం చేసుకోవచ్చు ఫ్రెండ్స్. ఫర్ ఎగ్జాంపుల్ జూనియర్ క్లర్క్ కమ్
కమ్ టైపిస్ట్ అనేది లెవెల్ 2 సంబంధించిన పోస్ట్ అనమాట. కమర్షియల్ కమ్ టికెట్ క్లర్క్ అనేది లెవెల్ 3కి సంబంధించి, ట్రాఫిక్ అసిస్టెంట్ లెవెల్ 4కి సంబంధించి, గూడ్స్ గార్డ్ అనేది లెవెల్ 5కి సంబంధించి, కమర్షియల్ అప్రెంటిస్ లేదా స్టేషన్ మాస్టర్ అనేది లెవెల్ 6 సంబంధించి. సో ఈ విధంగా మీరు ఈజీగా ఐడెంటిఫై చేయొచ్చు అనమాట. సో ప్రతి 13 కేటగిరీస్ సంబంధించిన పోస్టులకు మనకు ఫస్ట్ స్టేజ్ సిబిటి ఎగ్జామినేషన్ అనేది కామన్గా ఉంటుంది ఫ్రెండ్స్. నెక్స్ట్ సెకండ్ స్టేజ్ చూసుకున్నట్లయితే ఏవైతే లెవెల్ 2 పోస్ట్ ఉంటాయో అవి ఈ పోస్ట్ అనమాట. సో దీనికన్నిటికీ ఒకే కామన్ ఎగ్జామినేషన్ అనేది వీళ్ళు కండక్ట్ అనేది చేస్తారనమాట. సో దీంట్లో మనకు ట్రైన్స్ క్లర్క్ కాకుండా రిమైనింగ్ వాటికి వీళ్ళు టైపింగ్ స్కిల్ టెస్ట్ అనేది కండక్ట్ అనేది చేయడం జరుగుతుంది. నెక్స్ట్ లెవెల్ 3కి సంబంధించి చూసుకున్నట్లయితే మనకు సపరేట్ లెవెల్ 3 పోస్టులకు సిబిటి ఎగ్జామినేషన్ అనేది కండక్ట్ చేస్తారు. వీటికి ఎటువంటి స్కిల్ టెస్ట్ అనేది లేదు. నెక్స్ట్ లెవెల్ 4కి సంబంధించి కూడా మనకు సపరేట్ ఎగ్జామినేషన్ అనేది కండక్ట్ చేస్తారు. అంటే డిఫరెంట్ లెవెల్కి ఖచ్చితంగా మనకు సపరేట్ ఎగ్జామినేషన్ అనేది కండక్ట్ చేయడం జరుగుతుంది ఫ్రెండ్స్. సో ఈ విధంగా మనకు 5 లెవెల్స్ ఉన్నాయి కాబట్టి 5 సెకండ్ స్టేజ్ సిబిటి అనేది వాళ్ళు కండక్ట్ చేస్తారు. అందుకనే మనకు 5 డేస్ వాళ్ళు ఎగ్జామినేషన్ షెడ్యూల్ అనేది చేయడం జరిగింది. సో ఇది క్లారిటీ వచ్చింది అనుకుంటున్నాను. నెక్స్ట్ లెవెల్ 4కి సంబంధించి ట్రాఫిక్ అసిస్టెంట్కి మనకు సపరేట్ సిబిటి 2 ఎగ్జామినేషన్ ఉంటుంది. దీనికి సిబిఏటి స్కిల్ టెస్ట్ కూడా వీళ్ళు కండక్ట్ అనేది చేస్తారనమాట. నెక్స్ట్ గూడ్స్ గార్డ్ అంటే లెవెల్ 5 సంబంధించి మనకు కామన్గా అంటే ఈ పోస్ట్ అన్ని ఉన్నాయి కదండి ఫ్రెండ్స్ 7 to మనకు 11 వరకు. సో వీటన్నిటికి కూడా ఒకే లెవెల్ 5 సెకండ్ స్టేజ్ సిబిటి ఎగ్జామినేషన్ అనేది కండక్ట్ చేస్తారు. కానీ మనకు కేవలం ఈ 9, 10, 11కి మాత్రమే టైపింగ్ స్కిల్ టెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. గూడ్స్ గార్డ్కి సీనియర్ కమర్షియల్ కమ్ టికెట్ కలెక్టర్కి ఎటువంటి స్కిల్ టెస్ట్ అనేది అవసరం లేదు. నెక్స్ట్ లెవెల్ 6కి సంబంధించి చూసుకున్నట్లయితే సపరేట్ వీళ్ళు సిబిటి 2 ఎగ్జామినేషన్ అనేది కండక్ట్ చేస్తారు. సో మన కమర్షియల్ అప్రెంటిస్కి ఎటువంటి స్కిల్ టెస్ట్ ఉండదు. స్టేషన్ మాస్టర్కి అలానే ట్రాఫిక్ అసిస్టెంట్కి మనకు కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ అనేది వీళ్ళు కండక్ట్ చేయడం జరుగుతుంది. సో ఇవన్నీ అయిపోయిన తర్వాత అంటే సిబిటి 1, సిబిటి 2 అలానే స్కిల్ టెస్ట్ తర్వాత డాక్యుమెంట్ వెరిఫికేషన్ అలానే మెడికల్ టెస్ట్ కూడా ఖచ్చితంగా ఉంటుంది అని ఇక్కడ క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో చాలా మందికి డౌట్ ఉంది ఫ్రెండ్స్, మనకు రా మార్క్స్ కంటే నార్మలైజేషన్ మార్క్స్ ఏ విధంగా క్యాల్కులేట్ చేస్తారు అని. సో 14th పేరాలో క్లియర్గా మెన్షన్ అనేది చేయడం జరిగింది. సో ఇప్పటికే వీడియో లెంత్ అయింది కాబట్టి ఒకసారి క్లియర్గా చెక్ చేసుకోండి. సో ఈ విధంగా ప్రతి ఒక్క అప్డేట్ కూడా మన ఛానల్లో అప్లోడ్ అనేది చేయడం జరుగుతుంది కాబట్టి ఖచ్చితంగా నచ్చితే వీడియోని లైక్ చేసి ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ అనేది చేసుకోండి. ఎవరైతే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ ఈ జాబ్స్కి అప్లై చేశారో ఖచ్చితంగా వాళ్ళందరికీ ఈ వీడియో అనేది షేర్ చేయండి. చాలా హెల్ప్ఫుల్ అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్.